సాహితీ మిత్రులందరికీ హృదయపూర్వక నమస్కారాలు. కథా సాహిత్యంలో భాగంగా ఈరోజు మీ ముందుకు తీసుకొస్తున్న కథ సీనియర్ కథా రచయిత్రి శ్రీమతి చివుకుల లక్ష్మి గారి కథ సక్సెస్ ఫార్ములా. పట్టణం కొత్తపల్లి ఉదయబాబు. కథలోకి వెళ్దామా మరి? సక్సెస్ ఫార్ములా కథ. పెళ్ళయ్యాక ఇప్పటివరకు మనం కలుసుకోనే లేదు. అనుకోకుండా ఈ షాపింగ్ మాల్లో కలుసుకున్నాం. మీరందరూ ఎలా ఉన్నారు? మన ఫ్రెండ్స్ అందరూ బాగున్నారా అంటూ ఒకరినొకరు హక్ చేసుకుని ప్రేమగా మాట్లాడుకుంటున్నారు. పిల్లలు ఎంతమంది? ఏ స్కూల్లో చదువుతున్నారు? ఏం చదువుతున్నారు? భర్త, ఉద్యోగాలు, ఆదాయాలు, సొంత ఇళ్ల గురించి, లోకంలో ఉన్న సమస్త టాపిక్స్ మీద అనర్గళంగా మాట్లాడేస్తున్నారు. చాలా కాలం తర్వాత కలుసుకున్న స్నేహితురాలిద్దరూ. నీ మ్యారేజ్ లైఫ్ ఎలా ఉంది రవళి? హఠాత్తుగా స్నేహితురాలని అడిగింది పల్లవి. మా మ్యారేజ్ లైఫ్ చాలా బాగుందాయి. మా ఆయన చాలా మంచివారు. నన్ను బాగా చూసుకుంటారు పల్లవి. ఆహా, అవునా? చాలా సంతోషం. మంచి శుభవార్త చెప్పావు రవళి. మీ ఇంట్లో పెత్తనేవారిది? ఇద్దరికీ గొడవ వస్తే ఎవరు ముందు సారీ చెబుతారు? అసలు గొడవ ఎందుకు వస్తుంది? మా ఇద్దరికి ఎప్పటి వరకు మాట రాలేదు తెలుసా? ఇంకా సారీ చెప్పే అవసరం ఎందుకు వస్తుంది అంది పల్లవి. అవునా? ఇంతకీ ఏం టెక్నిక్ ఉపయోగించావు రవళి గొడవలు రాకుండా? కాస్త నాకు చెప్పు ఆసక్తిగా అడిగింది పల్లవి. ఇద్దరు బాధ్యతలు సమానంగా తీసుకోవాలి. గౌరవం, అభిమానం ఒకరికి ఒకరు ఇచ్చిపుచ్చుకోవాలి. ఇంట్లో చిన్న చిన్న బాధ్యతలు, చిన్న చిన్న సమస్యలు నేను తీసుకుంటాను. పెద్ద పెద్ద సమస్యలు, పెద్ద పెద్ద బాధ్యతలు ఆయన తీసుకుంటారు. ఒకరి విషయంలో ఒకళ్ళం కల్పించుకోము. ఇంట్లో విషయాలు నా ఇష్ట ప్రకారం జరుగుతూ ఉంటాయి. బయట సమస్యలన్నీ ఆయన చూసుకుంటూ ఉంటారు అంది రవళి. అవునా అంటూ ఆశ్చర్యపోయింది పల్లవి. ఇది ఏదో బాగానే ఉంది. అందరూ ఆచరిస్తే ఇంట్లో గొడవలే ఉండవు అంటూ రవళి చెప్పేది ఇంట్రెస్ట్గా వినసాగింది. ఇంట్లో ఫ్రిడ్జు, టీవీ, వాషింగ్ మిషను, సోఫా సెట్ ఇలాంటివి ఏది కొనాలన్నా, పిల్లల్ని ఏ స్కూల్లో జాయిన్ చేయాలన్నా, షాపింగ్కి ఎప్పుడు చేయాలి, ఎంత చేయాలి, విహారయాత్రలకు ఎక్కడికి తీసుకువెళ్ళాలి, టీవీలో ఏ ప్రోగ్రాం చూడాలి, ఏ సినిమాకి వెళ్ళాలి, ఇంట్లో ఎంతవరకు ఖర్చు పెట్టాలి, ఆదాయం, ఖర్చు ఇలాంటివన్నీ నేను చూసుకుంటాను. ఆయన వైజాగ్లో స్టీల్ ప్లాంట్ సమస్యల గురించి, సచివాలయం ఎక్కడుంటే బాగుంటుంది, కోవిడ్ వ్యాక్సిన్ మంచిదా, కోవిషీల్డ్ మంచిదా, ఏది మంచిది, భారత్ పాకిస్తాన్లో గొడవల గురించి, అమెరికా అధ్యక్షుడి గురించి, హైదరాబాద్లో లాక్డౌన్ పెట్టాలా వద్దా, ఇలాంటి సమస్యలన్నీ ఆయన చూసుకుంటారు. ఆయన విషయాల మధ్య జోలికి నేను వెళ్ళని తెలుసా? అందుకని మా ఇద్దరి మధ్యలో ఎప్పుడూ గొడవలు రాలేదు. రవళి నవ్వుతూ సీక్రెట్ చెప్పేసింది. పల్లవి నోరు తెరచి మళ్ళీ మూసుకోవడమే మర్చిపోయింది. సమాప్తం. ఇంతవరకు మీరు సీనియర్ కథా రచయిత్రి శ్రీమతి చివుకుల లక్ష్మి గారి రచించిన సక్సెస్ ఫార్ములా చిన్న కథ విన్నారు. ఈ కథలపై మీ యొక్క అమూల్యమైన అభిప్రాయాలను వీడియో కింద పొందుపరచుకొని కోరుకుంటూ మళ్ళీ మరొక మంచి కథతో మీ ముందుంటాను. నమస్కారాలతో ఉదయబాబు.